హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ సాగర్ స్వప్న ఆఫీషియల్. మా వీడియోస్ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అండ్ ఈరోజు బ్లాగ్ ఏంటంటే మేము కొత్త హౌస్ తీసుకున్నాం కదా, సో దానికోసం సరిపడా సామాన్లు అంటే టీవీ, ఫ్రిడ్జ్, వాషింగ్ మిషన్ అంటే తీసుకోవాలి కదా. సో ఫస్ట్ మనం ఫ్రిడ్జ్ తీసుకుందామని షోరూమ్కి వెళ్తాం. సో మేము ఎలాంటి ఫ్రిడ్జ్ తీసుకున్నాము మాతో పాటు మీరు కూడా చూసేయండి. కమాన్. సో మేము ఇప్పుడే స్టార్ట్ అయ్యాం షోరూమ్కి. నేను మౌనిక అంతవరకు మాట వర్షం పడుతుంది, మేము స్టార్ట్ అయ్యాము. వర్షం స్టార్ట్ అయింది అనమాట. మరి ఎక్కువ కాదు, మన షోరూమ్కి వెళ్ళా పర్లేదు. ఇవన్నీ కాంప్లెక్స్ స్ట్రీట్ ఫుడ్స్. ఇటు వెళ్తే డాబా గార్డెన్ వస్తుంది, ఇటు వెళ్తే కాంప్లెక్స్ వస్తుంది. సో ఇప్పుడే షోరూమ్కి వచ్చాం, సోనా విజన్. వైల్ ఫుల్ కావాలి, సింగిల్. డబుల్ డోర్ ఒకసారి చూపించండి. ఫైనల్గా తింటేనే తీసువెలా సో మేము అలాగే ఫ్రిడ్జ్తో పాటు వాషింగ్ మిషన్ కూడా చూసాం, కానీ ఫ్రిడ్జ్ ఒకటే తీసుకున్నాం. వాషింగ్ మిషన్, టీవీ రెండు ఒకసారి తీసుకుందామని ఆగామన్నమాట. సో కానీ కాస్ట్ ఎంత ఉంటుంది అనేసి చూసి అన్నీ తెలుసుకుంటున్నాను, ఏదైనా ఉంటుంది, ఏది తీసుకుంటే బెస్ట్ అనేసి. అని వాషింగ్ మిషన్ కూడా చూసాం, కానీ ఫ్రిడ్జ్ తీసుకొని వచ్చాం అన్నమాట.
పవర్ ప్రోగ్రామ్ స్టార్ట్ అయితే మొత్తం వాష్ అండ్ స్పిన్నింగ్ అనేది రెండు పవర్ ఆఫ్ అయినా సరే ఎక్కడి నుంచి పవర్ ఉంది అక్కడి నుంచి అయిన అవుతుంది ఆటో బ్యాలెన్స్ అన్ని ఫీచర్స్ ఉంటాయి 2 ఇయర్స్ ఫుల్ వారంటీ ఉంటుంది 20 ఇయర్స్ మోటార్ వారంటీ ఇస్తుంది 7 జతలు వేసుకోవచ్చు సామ్సంగ్ ఇక యాక్చువల్లీ 22,600 మనకి ఇది వచ్చేసరికి 19,500 వస్తుంది ఈ మోడల్ ప్లస్ మనకి వీటిలో వచ్చేసరికి రోలర్స్ ఉంటాయి పంచ్ వాష్ ఈ పంచ్ వాష్ అంటే పంచిన పుషప్కి కింద క్లాస్ పైకి పైన క్లాస్ కిందకి వచ్చి బెటర్ వాషింగ్ వస్తుంది ఇది కూడా పవర్ ఆన్ చేస్తే ఇక్కడ లైట్ అయితే స్టార్ట్ కొడితే సరిపోతుంది పవర్ ప్రోగ్రామ్ స్టాప్ ఇది 7 kg మోడల్ ఇది 7 kg ఇది 7 kgలో వెల్వెట్ కలర్ వస్తుంది దీంట్లోనే 8 kg ఉంది ఏ కలర్ వెల్వెట్ కలర్ ఇది విత్ జెట్స్ వస్తుంది జెట్స్ అంటే వాటర్ స్ప్రే చేస్తూ వాష్ చేస్తాం స్ప్రే చేస్తూ వాష్ చేయడం వల్ల క్లాస్ జస్ట్ దాంట్లో వితౌట్ జెట్స్ ప్రైస్ వేరియేషన్ ఉంటుంది కదా మీకు జెట్ స్ప్రే కావాలి జెట్ స్ప్రే అంటే ఇది అయితే యాక్చువల్లీ 26,000 మేడం మనకు ఆఫర్ అయితే 21,500 వస్తుంది ఫైనల్ 21 అవి అయితే 6.5 అయితే మనకి 38,000 31,000 వస్తుంది ఇది వచ్చేసరికి బ్రాహ్మణ్కి ఇలా రొటేషన్ వాష్ అనేది ఇంకా బెటర్ వాష్ అనేది వస్తుంది అన్నీ చాలా బాగున్నాయి ఫ్రిడ్జ్ వాషింగ్ మిషన్ ఏసీ ఇవన్నీ చూస్తున్నాం ఏం తీసుకోవాలా సో ఫ్రిడ్జ్ వాషింగ్ మిషన్ ఏసీలు చాలా ఉన్నాయి అన్నీ చూస్తాం తీసుకుందాం అన్నట్టు అనిపిస్తుంది కానీ మనం అమౌంట్ చూసుకోవాలి కదా అన్నీ కొత్త కొత్తగా చూస్తే మనకి అబ్బాయి ఇది బాగుంది తీసుకోవాలనిపిస్తుంది
ఇటొచ్చి ఇటొచ్చి. సో ఫైనల్గా మా ఫ్రిడ్జ్ అయితే ఇది తీసుకున్నాం. చిన్నదే తీసుకున్నాం. అంటే మనకు సరిపడా తీసుకోవాలి, ఎక్కువగా తీసుకునే ఉపయోగం ఉండదు కదా. ఈ అమౌంట్ అంతా వేస్ట్ చేయడం ఎందుకు అనేసి మాకు సరిపడా చిన్నది కాదు, కొంచెం మీడియం సైజ్ తీసుకున్నాం అనమాట. మాకు సరిపోద్ది అనేసి ఇలా తీసుకున్నాం. సో మా ఫ్రిడ్జ్ ఎలా ఉందో చెప్పండి. దిస్ ఈజ్ మా ఫ్రిడ్జ్. పట్టు తీసుకున్నాం. మా బిల్ తీసు. మా హౌస్ హోమ్ టూర్ కూడా చేస్తాను. ఇంకా అన్నీ మేము సర్దుకుంటున్నాం, కొత్తగా ఇంకా వచ్చాం కదా, ఎక్కడెక్కడ ఏది కావాలి ఏంటేం చేయాలి, ఇంకా డెకర్ కూడా అన్నీ మంచిగా చేసుకొని మీకు మంచి వ్లాగ్స్ కూడా వస్తాయి. సో మా ఛానల్ మీరు అలాగే చూస్తూ ఉండండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. బాయ్ బాయ్.